హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్. అంటే ఇక్కడ మాకు ఈవినింగ్ అయ్యింది, వర్షం పడుతుంది చల్లగా. ఏం చేయాలి, ఏమైనా తినాలనిపిస్తుంది కదా, కారం కారంగా వేడివేడిగా బిర్యానీ చేద్దాం అనుకుంటున్నాను. అది ఎలా అంటే నార్మల్ బిర్యానీ లాగా మన ప్రాసెస్లో కాదు. ఎంత అంటే ఇది చాలా బాగుంటుంది, లైక్ మండీ లాగా ఉంటుంది, ఫ్లేవర్ బిర్యానీ లాగా ఉంటుంది. అండ్ మన బగారా రైస్ లా ఏదైనా అనుకోండి, అన్ని విధాల టేస్ట్లు దానిలో కనిపిస్తాయి మీకు. అండ్ అది నాకైతే చాలా ఇష్టం. మా పిల్లలకి, చిన్నపిల్లలు కదా, వాళ్ళు మామూలుగా మసాలా బిర్యానీ చేస్తే వాళ్ళు తినలేరు. అందుకోసమని నేను ఈ స్టైల్ ఆఫ్ బిర్యానీ చేసి వాళ్ళకి పెడతాను. చాలా ఇంట్రెస్టింగ్గా తింటారు. అండ్ ప్రాసెస్లోకి వెళ్ళిపోయే ముందు నా ఛానల్ మీరు ఇప్పుడే ఎవరైనా చూస్తే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, నన్ను సపోర్ట్ చేయండి. నా బిర్యానీ ఎలా ఉంది అన్నది కామెంట్ రూపంలో నాకు చెప్పండి. ఇంకా ప్రాసెస్లోకి వెళ్ళిపోయే ముందు మనం ఏమవ్వాలి, రెడీ అయిపోవాలి. దానికి మనం జుట్టు మొత్తం బిగించి కట్టేయాలి. పదండి మరి ప్రాసెస్లోకి వెళ్ళిపోవాలి. మనమైతే మన ప్రాసెస్లోకి వెళ్ళిపోదాం. చూడండి గీ ఎంత బాగుందో. నేను చాలా ఈగర్గా ఉన్నానండి చేయటానికి. 2 స్పూన్లు గీ వేసుకుందాం. దీనిలో ఒక బాండీ పెట్టుకొని స్టవ్ వెలిగించుకొని 2 స్పూన్లు గీ వేసుకొని దానిలో మనం బే లీఫ్, బిర్యానీ ఆకు, చూడండి చెక్క, పొడుగు చెక్క, జాజి పువ్వు, అనాస్ పువ్వు, యాలకులు, లవంగాలు, షాజీరా వేసుకొని మనం మంచిగా రోస్ట్ చేసుకుందాం. ఇవి ఫస్ట్ గీలో రోస్ట్ అయ్యేటట్టు చూడండి. స్పూన్కున్న గీ కొంచెం వచ్చేయాలంటే ఇలా సైడ్ని పెడితే వచ్చేస్తుంది. మనం ఒక్క చుక్క కూడా వేస్ట్ చేయకూడదు కదా అండి. ఎక్కువ వద్దు, మీరు కావలిస్తే స్లిప్ చేసేసుకోవచ్చు. నాకు పిల్లలు ఉన్నారనేసి నేను చిన్న ఘాట్లా పెట్టాను. ఇది వేసుకుంటాను. గీలో రోస్ట్ అవుతున్నాయి కదా, ఇప్పుడు నేను కొంచెంగా ఆయిల్ వేసుకుంటా. కొంచెం 2 స్పూన్లు ఆయిల్, 2 స్పూన్లు గీ వేసుకుంటే 1 స్పూన్ ఆయిల్ వచ్చేటట్టు వేసుకోండి. ఇప్పుడు దీనిలోంచి మంచిగా స్పైసెస్ అన్నీ బయటకు వస్తాయండి. ఈ టైం అప్పుడు నేను 2 గ్లాసులు బియ్యం తీసుకున్నాను. 2 గ్లాసుల బియ్యానికి నేను గ్లాసులో 1/2 కేజీ బియ్యానికి నేను 3/4 కేజీ చికెన్ తీసుకున్నానండి. ముప్పావు కేజీ చికెన్కి నేను దానిలో 1/2 కేజీ వేసుకున్నాను. 1/4 కేజీ అట్టే పక్కన పెట్టుకున్నాను. అంటే 3/4 కేజీ కంటే మాకు కొంచెం ఎక్స్ట్రా వేసాడులేండి. రోజు షాప్కి వెళ్తుంటే 1 కేజీ కింద పెట్టుకోండి. దగ్గర కేజీ, కొంచెం 2 వంతులు దానిలో వేసి 1 వంతు సైడ్ని పెట్టుకోండి. ఇది మొత్తం బాగా వేగిపోకూడదండి. చికెన్ ఇలా ఉంటుండగా చికెన్ బాగా వేగకూడదు. గుర్తు పెట్టుకోండి ఈ విషయాన్ని మట్టుకి. చికెన్ బాగా వేగకూడదు. ఈ ప్రాసెస్లో మనం 2 స్పూన్స్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకుందాం. చికెన్ బాగా వేగకూడదు. అల్లం వెల్లుల్లి పేస్ట్ కొంచెం గీ ఇంకా ఆయిల్ తగిలే వరకు ఉంచి వెంటనే నేను 2 గ్లాసులు బియ్యం తీసుకున్నాను కదా, దీనిలో 3 గ్లాసెస్ ఆఫ్ వాటర్ వేసేసుకుంటాను నేను. చూడండి చికెన్ బాయిల్ అవ్వలేదు, చికెన్ వేగలేదు, ఏమీ అవ్వలేదు. నేను ఇప్పుడే వాటర్ వేసేస్తున్నా. ఇది మట్టు గుర్తుపెట్టుకోండి. 3 గ్లాసెస్, కొంచెం గ్లాసెస్ హెల్త్గా వచ్చింది కదా, అందుకోసమని ఇది వేస్తున్నా. సరిపోతుందండి. ఇప్పుడు ఏం చేద్దామంటే ఉప్పు వేసుకుందాం. తగిన ఉప్పు ఇప్పుడన్నా వేసుకోవచ్చు, లేదా కొంచెంగా వేసుకోవచ్చు ఉప్పు. చికెన్ ఇప్పుడు ఏమవ్వాలంటే ఈ చికెన్ అనేది ఒక 40% లేదా 50% వరకు బాయిల్ అవ్వాలండి. ఎక్కువ ఏగకూడదు. ఎప్పుడైనా ఎక్కువ ఏగిపోయిందంటే ఏమవుతుందంటే చికెన్లోంచి
మొత్తం అంతా ఆయిల్లోకి దిగిపోతుంది ఆ కొలెస్ట్రాల్ అదంతా. ఎప్పుడైతే మనం వెంటనే ఆ వాటర్ అనేది వేసేసామంటే అప్పుడు ఏమవుతుందంటే వాటర్ కొంచెమే కొలెస్ట్రాల్ ఆ చికెన్ తాలూకా ఫ్లేవర్ అంతా కొంచెం వాటర్లోకి దిగుతుంది. కొంచెం చికెన్ ఎప్పుడు గట్టి పడుతున్న కొద్దీ ముక్కకి ఉంటుకుపోతుంది. అప్పుడు మనం చికెన్ సపరేట్గా తీసి మళ్ళీ దాన్ని రోస్ట్ చేస్తాం కాబట్టి అక్కడ కూడా చికెన్ కొంచెం టెండర్గా ఫ్లేవర్గా ఉంటుంది. అందుకోసమని నేను చికెన్ బాగా వేగకుండా వాటర్ వేసేసాను. చూడండి ఉడుకుతుంది, చూడండి బాయిల్ అవుతున్నాయి మన చికెన్ పీసెస్. ఇప్పుడు ఇది కొంచెం ఇంకో ఈ కలర్ చూడండి, ఇది ఇక్కడ ఇంకా ఉడకలేదు. ఇది బాగా దిగిపోయిన తర్వాత మనం ముక్కల్ని దీంతో తీసేసి సపరేట్గా పెట్టుకుందాం. ఓకేనా, ఒక 2 మినిట్స్ ఉంచుతాం. ఇంకా 2 మినిట్స్ సరిపోతుంది. చూడండి మన చికెన్ ఉడికిపోయింది 40% లాగా. ఇప్పుడు ఏం చేస్తామంటే ఈ చికెన్ని సపరేట్గా బౌల్లోకి తీసేసుకుందామండి. ఉడికిన చికెన్ని తీసేసుకుంటున్నాను. మీకు నచ్చితే 1-2 ముక్కలు ఉంచుకుంటామంటే ఉంచుకోండి, చప్పగా ఉంటాయి. నాకు చప్ప ముక్కలు అంటే ఇష్టం కాబట్టి నేను ఈ 2 పీసెస్ ఉంచేద్దాం అనుకుంటున్నాను. మీకు వద్దు అనుకుంటే తీసేసుకోండి. ఇప్పుడు ఏం చేయాలంటే ఈ వాటర్ మరుగుతుంది కదా, నేను అసలు ఏం స్కిప్ చేయట్లేదు. చూడండి దీనిలో పుదీనా వేసుకోవాలండి. మీరు ఉడికినప్పుడు ఎక్కువ వాటర్ కానీ తగ్గిపోయింది అనుకోండి, కొంచెం వాటర్ యాడ్ చేసుకోండి. మధ్యలో ఆవిరి అయిపోతుంది కదా. ఇప్పుడు చూడండి నేను బియ్యాన్ని వేసేసుకుంటున్నాను. 1/2 kg 2 గ్లాసెస్ ఆఫ్ రైస్ నేను ఈ రైస్లో వేసేసుకుంటున్నాను. ఇప్పుడు నేను రైస్ వేసుకున్నాక ఉప్పు చూస్తాను. కలుపుకొని నేను ఇప్పుడు బియ్యాన్ని ఉప్పు చూస్తాను. ఉప్పు చూసి తగినంత ఉప్పు వేసుకుందాం. చప్పగా ఉందండి, వాటర్ అయితే టేస్ట్ అద్దిరిపోయింది. మనం ఆ రైస్కి తగ్గ ఉప్పు వేసేసుకుందాం, సరిపోతుంది. నేను ఇప్పుడు వేసేది ఇంకా చూడనవసరం లేదు. ఓకే, ఇప్పుడు ఈ రైస్ బాయిల్ అయ్యే వరకు మూత పెట్టేద్దాం. చూడండి ఆయిల్ వేసుకొని 4 పచ్చిమిరపకాయలు, మనకి చికెన్ ఫ్రైకి ఇప్పుడు తగినంత ఆయిల్ వేసుకొని పచ్చిమిరపకాయలు ఇలా నేను స్లిట్ చేసుకున్నానండి. మీరు కారం ఎక్కువ తింటా అంటే మళ్ళీ దీనిలో కూడా మీరు కట్ చేసుకోండి. 4 పచ్చిమిరపకాయలు వేసుకున్నాను. ఆయిల్ మరగకుండా అక్కడ వేసానండి, అందుకనే మీన్వేల్ నేను ఈ టైంలో ఏం చేస్తున్నానంటే కొంచెం రైస్ మధ్యలో ఉడికాక కొత్తిమీర వేస్తున్నానండి. కొత్తిమీర వేసి లైట్గా అలా తిప్పుకుందాం. నాకు ఇక్కడ రైస్ ఉడుకుతుందండి మంచి అరోమాతో. మూత పెట్టేసుకుందాం ఇలా తీసి. ఇప్పుడు ఇక్కడ మన పచ్చిమిరపకాయ వేగుతున్నాయి, తెల్లగా టర్న్ అయినాయి కదా, కలర్ మారినాయి. ఇప్పుడు ఏం చేయాలంటే ఉల్లిపాయలు వేసుకోవాలండి. 2 మీడియం సైజు ఉల్లిపాయలు కట్ చేసుకొని వేసి వేయించుకోవాలి. ఉల్లిపాయలు సగం వేగిపోయినాయి కదండి. ఇప్పుడు ఈ చికెన్ వేయకూడదు, మనం ఏదైతే వాటర్లో అది వేయకూడదు. అప్పుడే మనం పచ్చి చికెన్ పెట్టుకున్నాం కదా, ఇది వేసుకోవాలి. కొంచెం అది ఉడికింది కాబట్టి ఇది కొంచెం వేగాలి కదా. అప్పుడు మనకి దానిలో పోయిన కొన్ని ప్రోటీన్స్ కానీ దానిలో పోయిన ఫ్లేవర్ కానీ ఈ చికెన్ ద్వారా ఈ ఫ్రైకి వస్తుంది. ఈ చికెన్ మనం వేసుకొని కొంచెంగా వేగుతున్నప్పుడు ఏం చేద్దామంటే ఈ చికెన్కి అంటే మనం ఉడకబెట్టుకున్న చికెన్కి ఈ చికెన్కి కలిపినంత అల్లం వెల్లుల్లి పేస్ట్ వేసేసుకుందామండి. ఇది చూడండి అల్లం వెల్లుల్లి పేస్ట్ నేను ఇది టర్మరిక్ పౌడర్ వేసి గ్రైండ్ చేశాను ఒకే రోజు. ఇది చిల్లీ కొరియాండర్ అంతా వేసి కిందన్నది గ్రైండ్ చేశాను. 2 భాగాలుగా గ్రైండ్ చేసినప్పుడు నాకు గుర్తొచ్చి ఎల్లో పౌడర్ వేసాను, టర్మరిక్ పౌడరు. అందువల్ల 2 కలర్స్ కనిపిస్తాయి. ఇప్పుడు మనం దీన్ని బాగా వేయించుకోవచ్చు. ఇది చాలా వరకు బాగా వేగింది. మనం ఉడకపెట్టుకున్నవి కూడా ఏం చేద్దామంటే దీనిలో వేసుకొని బాగా కలుపుకుందాం. మా చిన్నోడు నాకు మమ్మీ నాకు అంటున్నాడు. అప్పుడే బాగా కలుపుకుందామండి. అన్నీ మొత్తం అంతా వీటికన్నిటికీ పట్టేటట్టు. ఇప్పుడు
రెండు కలిపి బాగా వేగుతున్నాయి కదండి. ఈ టైంలో ఏం చేసుకుందామంటే మనం కొంచెం సాల్ట్ వేసుకుందాం. సరిపడ్డ సాల్ట్ వేసుకుందాం. మనకి వంట చేసి తెలుస్తుంది కదా ఎంత సాల్ట్ పడుతుంది అనేసి. సాల్ట్ వేసుకొని ఒక తిప్పు మామూలుగా అలా కలుపుకుందాం. ఎందుకంటే దీని మీద నేను పెరుగు వేస్తాను కాబట్టి సరిగ్గా కలపకపోయినా పర్లేదు. కిందకి పైకి అట్లా అయ్యే వరకు ఉండి దీనిలో ఒక 3 స్పూన్స్ కర్డ్ వేసుకుందామండి. నేను తోడుపెట్టిన కర్డ్ అండి. డబ్లిన్లో 3 స్పూన్స్ కర్డ్ వేసుకున్నా. ఇప్పుడు దీన్ని మంచిగా ఈ తెడ్డులతో ఈ చెక్క ముక్కలతో కలపడం భలే కష్టం అండి. మంచిగా అంతా కలిసేటట్టు చక్కగా ఈ పెరుగు యొక్క ఇది ప్రతి ముక్కకి చేరాలండి. వేసుకొని అలా అలా కలుపుకున్నాం కదండి. దీనిలో తగినంత పసుపు వేసుకొని ఈ డిష్ యొక్క కలర్ని మనం మార్చేద్దాం మంచి కలర్ఫుల్గా. కొంచెమే పసుపు అండి, పెద్ద ముక్కలు కాబట్టి కొంచెం నేను వేసాను. చక్కగా చూడండి. ఇలా వేయించుకున్న తర్వాత పెరుగు బాగా ఇంకా వేగిపోనవసరం లేదు, ఇలా వేగితే చాలు. ఇప్పుడు మనం దీనిలో ఒక్కొక్కటిగా మన ఇంగ్రీడియంట్స్ వేసుకోవచ్చు. ఎందుకంటే చికెన్ బాగా ఉడికింది, చికెన్ బాగా వేగింది కాబట్టి ఇంకొక చికెను. ఇప్పుడు ధనియాల పౌడర్ వేసుకుందాము. 1.5 స్పూన్ ధనియా పౌడర్ వేసుకుందాం. అలాగే మన కారానికి తగినంత, మన రుచికి తగినంత కారం నేను కొంచెం తక్కువ వేస్తున్నా. మీరు ఒక 3 స్పూన్లు వేసుకోండి. కేజీ దగ్గర కేజీ చికెన్ కాబట్టి, 1/4 కేజీ చికెన్ కాబట్టి మీరు చిన్న స్పూన్ అయితే 3 వేసుకోండి. నేను 1.5 వేసాను. బికాజ్ ఆఫ్ మై కిడ్స్, వాళ్ళు తినేటట్టు వండుకోవాలి కదండి, అందుకోసమని. అండ్ నేను ఈ టైంలో నేను గరం మసాలా వేయట్లేదు. దీన్ని బాగా కలుపుకొని కాసేపు మూత పెట్టుకుందాం. ఇప్పుడు చూడండి, రైస్ సైడ్ నుంచి అయిపోయింది మనకి. మనము ఇప్పుడు ఈ టైంలో చూడండి మొత్తం అంతా ఉడికిపోయింది. ఇప్పుడు మనం దీనిలో ఆ ఉడికిన ఈ చికెన్ వేసి దమ్మన్నా పెట్టొచ్చండి. ఇక్కడ మన పక్కన చికెన్ ఉడుకుతుంది కదా. లేదు నాకు చికెన్ ఎందుకు నేను దీనిలో వేయట్లేదంటే, ఒకవేళ కారం ఉందనుకోండి, మా చిన్నోడు తిండనేసి వేయట్లేదు, మనం ఇదే దీన్ని తీసుకొచ్చి దమ్ కూడా పెట్టుకోవచ్చు. నేను దమ్ పెట్టట్లేదు. లేకపోతే మనం లేయర్ కింద ఇది తీసుకొచ్చి ఇక్కడ వేసేసి మూతన్నా పెట్టుకోవచ్చు. నేను అది కూడా చేయట్లేదు. అది కాకపోతే దీనిలో మసాలా పౌడర్, ఇప్పుడు ఈ టైంలో కొంచెం మసాలా పౌడర్ వేసి కిందకి పైకి అనొచ్చు. దీనిలో మసాలా పౌడర్ వేయడం అవసరం లేదు. నేను కొంచెం గీ అయితే మట్టుకి వేస్తున్నానండి. నాకు చికెన్ వేసుకోగానే కొంచెం గీ, ఇంత గీ సరిపోద్దండి పైనుంచి. నేను చూడండి ఎంత ఎంత చక్కగా వచ్చిందో చూడండి, జల్లులు ఎంత చక్కగా వచ్చిందో చూడండి. ఇంక ఉడికిపోయినట్టేనండి. నేను ఆ కొంచెం గీ వేసుకున్నాను పైన, అది నాకు మంచి ఫ్లేవర్ని ఇస్తుంది. ఒక్క 2 మినిట్స్ నుంచి నేను దీన్ని ఆఫ్ చేసేసుకుంటాను. చూడండి, నేను 8 మినిట్స్ తర్వాత తీసాను. ఒక 8 మినిట్స్ నేను, ఎందుకంటే సిమ్లో పెట్టాను చూడండి, సిమ్లో పెట్టి ఉంచాను. ఇప్పుడు హైలో పెడుతున్నాను. 8 మినిట్స్ సిమ్లో పెట్టి అలా వేయించాను. దీనిలో ఉన్న వాటర్ అదేంటి ఆయిల్ అంతా ఊజౌట్ అయ్యింది. ఇంకొంచెం మనం గరం మసాలా వేసుకున్న తర్వాత ఇంకొక 5 మినిట్స్ ఉంచుదామండి. గరం మసాలా స్పూన్ ఇవ్వమ్మా ఓబుల్. ఇదిగోండి 2 స్పూన్స్ పట్టేస్తుంది మొత్తానికి. మీకు దీనిలో గరం మసాలా అంటే అది నేను చేసుకున్న మసాలా అండి, షాప్లోది కాదు. దీనిలో మీరు చికెన్ మసాలా ఉంటుంది కదా, అది వేసుకోవచ్చు. ఓన్లీ గరం మసాలా వేసుకోవచ్చు.
ఏమన్నా ఏ మసాలా మీకు అవైలబుల్లో ఉంటే అది వేసుకోండి. మసాలా కోసం అయితే ఏమి మీరు ఇది పడవసరం లేదు. ఏం వేసుకున్నా దీంట్లో బాగుంటుంది. అన్ని మసాలాల్లోనే ఉండేది చెక్క, లవంగా, జాజికాయ, జాపత్రి అదేనండి. స్పెషల్గా ఏమీ ఉండదు దీనిలో. స్పెషల్ ఇంగ్రీడియంట్స్ అట్లా ఏమి ఉంటాయని ఏమి ఉండదు. ఏ మసాలా అవైలబుల్ ఉంటే ఆ మసాలా వేసేసుకోండి. ఇప్పుడు మనం దీన్ని మూత పెట్టుకొని మళ్ళీ తగ్గించుకుందాం. పెట్టుకొని ఒక 3 minutes ఉంచుదామండి, మన కర్రీ అయిపోతుంది. ఇప్పుడు ఆఫ్టర్ 3 minutes నేను కలుపుకున్నానండి. చూడండి ఎంత చక్కగా మన ఫ్రై రెడీ అయిపోయిందో. ఇప్పుడు దీని మీద కొత్తిమీర వేసుకుందాం. స్టవ్ ఆఫ్ చేసేసుకుందాం. మన 2 ప్రాసెస్ అన్నీ అయిపోయిందండి. ఇది ఉడికిపోయింది రైస్. మనం నెయ్యి వేసేసుకున్నాము. ఈ రెండింటిని నేను డిష్ అవుట్ చేసుకొని టేస్టింగ్కి వెళ్ళిపోతాను కదా. స్టార్ట్. ఇప్పుడు మన అథెంటిక్ బిర్యానీ అండ్ స్పెషల్ బిర్యానీని టేస్ట్ చేసేద్దామండి. చూడండి ఎంత జల్లుగా, ఎంత పువ్వుల్లాగా వచ్చిందో. అసలు చూస్తుంటేనే చాలా టెంప్టింగ్గా ఉంది కదండి. ఇప్పుడు నేను లెగ్ పీస్ వేసేసుకుంటా. మా పిల్లలకి పెడతాలండి. దాంతోపాటు నేను ఒక ముక్క వేసుకున్నాను. గ్రేవీ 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 చేయడానికి నా చిన్న కొడుకు, గుండు కొడుకు ఉన్నాడండి నాతోని. చికెన్ మమ్మీ, నాకు చికెన్ అంటున్నాడు. రానన్న ఫస్ట్ ముద్ద నా కొడుకు పెట్టేస్తాను. కిత్తకిత్తలు ఇప్పుడు వద్దు. నా పెద్ద బిడ్డకి. ఇప్పుడు నేను టేస్ట్ చేస్తా. నైస్ కదా. అసలు మీరు తప్పక ట్రై చేయండి. చికెన్ కూడా ఎంత మెత్తగా ఉందో. ఉన్నాను అక్కడ వీడియో తీస్తున్నాను కదా, నీకు చికెన్ అసలు ఎంత. మా వాళ్ళు కారంగా ఉన్నా బాగోపోయినా తినరు, కానీ చూడండి ఎలా తింటున్నారు. మా వాళ్ళకి వెనకట్లు పరిగెత్తాలండి తినటానికి. పెట్టడానికి చికెన్ ఉందా? మీరైతే ఇది మీకు ఈ బిర్యానీ హోటల్స్లో కూడా దొరకదండి, నిజంగా చెప్తున్నాను. మీరు ట్రై చేసిన తర్వాత అది ఏం బాగుంది అట్లా కామెంట్ పెడితే సారీ చెప్తాం. కానీ ఇది మీరు ట్రై చేయండి. ట్రై చేసిన తర్వాత మీరు తప్పక నన్ను మట్టికి శబాష్ అంటారండి. తప్పక ట్రై చేయండి. ఇది అంత మంచి బిర్యానీ మీరు ట్రై చేస్తారని అనుకుంటున్నాను. నేనైతే అసలు ఆగలేకపోతున్నాను. ఇది ఎలా చెప్పను, మనమైతే మీద అదే హోటల్స్లో అయితే ఉండదు. అది ఎంత కొంచెం తింటే మనకి వెగట వచ్చేస్తుంది. ఇది అలా తింటూనే ఉంటాము. తప్పక అయితే ట్రై చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. ఈ రెసిపీని తప్పక మళ్ళీ కూడా ఈ బాగున్న రెసిపీని షేర్ చేయమని నేను చెప్తాను. షేర్ అయితే తప్పక కింద చేయండి. మీ వెల్ విషెస్కి అందరికీ చేయండి. ఇది ట్రై చేయమని. థ్యాంక్ యూ అండి. బాయ్.